مساكنهم قصور بالجنان، مساكنهم أليف بالحسان. އަޅުގަނޑުގެ ނަމަކީ ސުލްޠާން މުޙައްމަދު ލަޠީފް. އަޅުގަނޑުގެ ރަށަކީ ދާލް އަތޮޅު މީދޫ. إن الذين يحادون الله ورسوله أولئك في الأذلين. كتب الله لأغلبن أنا ورسلي إن الله قوي عزيز. ކީރިތި ޤުރުއާން ހިތުދަސް ކުރުމަށް ޝައުގުވެރިކަން އުފެދުނު އެންމެ މުހިއްމު އެއް ސަބަބަކަށް ވާނީ އަޅުގަނޑުގެ ދޮންތަ، އާދެ، ސަލްވާ މުޙައްމަދު ލަޠީފް ޤުރުއާން ހިތުދަސް ކުރުން. އެއީ އަޅުގަނޑު ހަނދާންވާގޮތުން 2011ގަ. އަދި އެހެންމެ އެންމެ ކުޑައިރީއްސުރެން ވެސް މި ކީރިތި ޤުރުއާން ރީތިކޮށް ކިޔެވުމަށް އަޅުގަނޑުގެ ހިތުގަ އަބަދުވެސް އޮވޭ. އެގޮތުން އަޅުގަނޑުގެ ދޮންބެ ސަލްމާން މުޙައްމަދު ލަޠީފް، އަޅުގަނޑުގެ ބައްޕަ މުޙައްމަދު ލަޠީފް، މިހާރު މަރުކަޒުގެ އިމާމް، އަދި އެހެންމެ އަޅުގަނޑުމެންގެ އޭރުގެ އަވަށުގެ މިސްކިތް، ޠައިބާ މިސްކިތުގެ އިމާމް ދޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ވެސް، މި ތިން ބޭފުޅުންގެ ކިޔެވުން ވެގެން ދިޔައީ އަޅުގަނޑަށް މިކަމުގެ ތެރެއަށް ވަންނަން ލިބުނު ވަރަށް ބޮޑު ބާރަކަށް ހަގީގަތުގަ. އެއީ، އޭގެ ތެރެއިން ކޮންމެ ބޭފުޅެއްގެ ކިޔެވުމަކީ ވެސް ވަރަށް ތަފާތު ވައްޓަފާޅިއެއް ގެންގުޅުއްވާ ތިން ބޭފުޅުން ކިޔެވުމުގަ. އެގޮތުން ސަލްމާނުގެ ކިޔެވުމުގަ ވެސް، އަޅުގަނޑު ބައްޕަގެ ކިޔެވުމުގަ ވެސް، އަދި އެހެންމެ ދޮކްޓަރ ޝަހީމްގެ ކިޔެވުމަކީ ވެސް ތަފާތު ކިޔެވުންތަކެއް. އަދި އެހެންމެ މިކަމަށް އެންމެ ބޮޑަށް ބާރު އަޅާދިން، އެންމެ ބާރު އަޅާދިން ފަރާތަކަށް ވާން އަޅުގަނޑު މަންމަ. އެގޮތުން އަޅުގަނޑު އަދި އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ހުރިހާ ކުދިންނަށް ވެސް މަންމަ ދެއްވާ އިރުޝާދަކީ، އަދި އެހެންމެ ހާއްސަކޮށް ދީނީ ޢިލްމާ އޭގެ އިތުރަށް ވެސް ކީރިތި ޤުރުއާން ހިތުދަސް ކުރުމަށް އަޅުއްވާ ބާރަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ބާރެއްކަމުގަ އަޅުގަނޑު ދެކެން. އާދެ، އަޅުގަނޑު ކީރިތި ޤުރުއާން ދަސްކުރަން ފެށީ ވަރަށް ޅައިރުގައޭ ބުނެވޭނެ ހަގީގަތުގަ. އެއީ ފުރަތަމަ ކަމަކަށް މީ އަޅުގަނޑުގެ މަންމަގެ އަރިހުގަ 30 ވަނަ ފޮތް ނުވަތަ ޖުޒު ޢައްމަ އަޅުގަނޑު ހިތުދަސްކުރީ. އޭރު މަންމަ ކިޔަވާދޭނީ ހަމައެކަނި ޢައްމާ ފޮތް ލިޔެފަ އޮންނަ ފޮތަކުން. ދެން އެގޮތަށް ޢައްމާ ފޮތަށް ފަހުގަ އަޅުގަނޑު ބައްޕަގެ އަރިހުގަ ތަބާރަ ފޮތާ އަދި މުޖާދަލާ ފޮތުގެ ދެބައިކޮށްފަ އެއްބައި ދަސްކުރި. އެއީ 2010 ހަނދާންވާ ގޮތުގަ އޭރުގަ އެއީ ބައްޕަމެން މި ރަށަށް ގެންދިޔަ ޤާރީއެއް، ޤާރީ އައްޔޫބުގެ އަރިހުގަ އަޅުގަނޑު ހަތަރުވަނަ ފޮތް، އެއީ ފަހަތުން قال فما خطبكم أيها المرسلون، އެ ފޮތް އަޅުގަނޑު ދަސްކުރީ. އަޅުގަނޑު އެ ފޮތް ދަސްކުރީ މި ބޮޑު ޗުއްޓީއެއްގަ ކުރިން މި ދަސްކުރި ހަތަރު ފޮތް. މިޔަކީ އެއްވެސް ހާލެއްގަ ނިޒާމީ ގޮތެއްގަ ކުރެވުނު ކަމެއް ނޫން. އެޔަށް ފަހުގަ އަޅުގަނޑު 2010ގަ އަދި 2012ގަ ދެފަހަރެއްގެ މަތިން ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ޙިފްޒު ކުލާސްތަކާ ގުޅުނު ނަމަވެސް، އެކަންތައްތައް ވެސް ކުރިއަށް ދާ ގޮތެއް ނުވޭ. ސަބަބަކީ އަޅުގަނޑުމެން ކިޔެވުން ސްކޫލުގެ ދަންފަޅި މި އޮންނަނީ މެންދުރު ކަމުގަ ވާތީ. އެހެންވީމަ ހެނދުނުގެ ވަގުތުތައް އެހާ ބޮޑަކަށް ބޭނުން ކުރެވޭ ގޮތަކަށް ނުދޭ. އެހެން ނަމަވެސް، މިކަންތައްތައް ރަނގަޅުވެގެން ނިޒާމީ ގޮތެއްގަ އަޅުގަނޑަށް ކުރިއަށް ދެވެން ފެށީ، އަޅުގަނޑު ހަނދާންވާ ގޮތުން އެއީ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ހުޅުވާލެއްވި 500 ޙާފިޒުން ޕްރޮގްރާމް ތެރެއިން އަޅުގަނޑު ކީރިތި ޤުރުއާން ހިތުދަސްކުރަން ފެށީ ނިޒާމީ ގޮތެއްގަ 2014 ވަނަ އަހަރުގެ މާޗު 31 ވަނަ ދުވަހު. 2015 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 8 ވަނަ ދުވަހުގަ އަޅުގަނޑު ޤުރުއާން ހިތުދަސްކޮށް ނިންމީ. މި ނިޒާމީ ގޮތެއްގަ އެކަން ކުރުމުގެ ނިޔަތުގަ އަޅުގަނޑު ހޭދަކޮށްފަ ވާނީ އެއް އަހަރު. ސްކޫލް ދައުރަކީ ހަގީގަތަށް ބުނަންޏާ ވަރަށް އެއްކަލަ ވަގުތު ނުލިބޭ ކަމަށް ކުދިން ބުނާ ދައުރެއް އިނގޭ. އެގޮތުން ހަގީގަތުގަ މާ ގިނަ ވަގުތެއް ވެސް ނުވެސް ލިބޭނެ. ސަބަބަކީ އަޅުގަނޑު ކިޔެވި ސްކޫލުގެ ގޮތުން، ސްކޫލަކީ އަރަބިއްޔާ ސްކޫލް. އަޅުގަނޑު އުޅުނީ އޭރު ގުރުއާން ހިތްދަސްކުރިއިރު އަޅުގަނޑު އުޅުނީ 8 9ގަ. އަޅުގަނޑުމެން 8 9ގަ ކިޔަވަން އެބަޖެހޭ 15 މާއްދާ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު 8 9ގަ 15 މާއްދާ ކިޔަވާފަ ސްކޫލު ނިމިގެން އައިސް 2 ޖަހާއިރު އޮންނަ ގުރުއާން ކުލާހަށް ދާންޖެހޭ. ގުރުއާން ކުލާހަށް އެ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވެސް ދެވެނީ އަޅުގަނޑުގެ ދޮންތަގެ ފިރިކަލުން ޢަބްދުﷲ އިޙްސާން ވަޑައިގަންނަވާނެ ކޮންމެ ދުވަހަކު ވެސް އަޅުގަނޑު ގެންދަން. 2 ޖަހާއިރު އަޅުގަނޑު ކުލާހަށް ގެންގޮސްދޭނެ. އަދި 4 ޖަހާއިރު އަޅުގަނޑު ބަލާ އަންނާނެ. އެއީ އަސްލު މިކަމުގަ ވަރަށް ބޮޑު ސަބަބެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން ބުނެލަން ބޭނުންވާ ވާހަކައެއް މީވެސް. ވަގުތަކީ ލިބޭ އެއްޗެއް ނޫން އެއްވެސް ހާލެއްގަ. އެއީކީ ހޯދާ އެއްޗެއް. އެހެންވީމަ އެއްވެސް ކުއްޖަކު އަދި އެއްވެސް މީހަކު ވަގުތު ލިބޭތޯ ހުރެގެން ނުވާނެ. ވަގުތު ޖެހޭނެ ހޯދަން. އެއީ ޢަރަބި ބަހެއްގަ ވޭ، الوقت كالسيف إن لم تقطعه قطعك. ވަގުތަކީ ކަނޑިއެއްފަދަ އެއްޗެކޭ. ތިބާ އޭތި ބުރިކޮށް ނުލާފި ނަމަ، އޭތި ތިބާ ބުރިކޮށްލާނެ. އެހެންވީމަ، ވަގުތާ މެދު ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. އަދި އެހެންމެ ކިޔަވާ ކުދިންނަށް ބުނެލަން ބޭނުން. އެއްވެސް ކުއްޖަކު ކީރިތި ޤުރުއާން ދަސްކުރަންށޭ ކިޔާފަ، ސްކޫލް ދައުރުގަ ކިޔަވާ ކިޔެވުން އިހުމާލުވެގެން ނުވާނެ. އެއީ ސްކޫލް ދައުރުގަ ކިޔަވާ ކިޔެވުން މި އޮންނަނީ މީހާގެ ކެރިއަރާ، މީހާގެ ހަޔާތް ބިނާވާ ކަމަކަށް ވެފަ މިހާރު. އެހެންކަމުން އޭގެ ފައިދާވެސް ލިބިގަންނަން ޖެހޭނެ. އަޅުގަނޑު ކީރިތި ޤުރުއާން ދަސްކުރިއިރުގަ މާގިނަ ވަގުތެއް އަޅުގަނޑަކަށްވެސް ނުހޯދޭ. ކުރިންވެސް ދެންނެވި ގޮތަށް މާއްދާތައް ގިނަވެފަ، ޓިއުޝަންތަކާ އޯ ލެވެލްއަށް ވެސް ތައްޔާރުވަމުން ދިޔަ އަހަރު. އެއީ އަޅުގަނޑުމެން ގްރޭޑް 9ގަ އަޅުގަނޑުމެން ޖެހޭނެ މި ޓެސްޓު ހަދަން. އެއީ އަޅުގަނޑުމެންގެ މަންހަޖު ތަފާތުވީމަ. އެގޮތުން އަޅުގަނޑު ކީރިތި ޤުރުއާން ދަސްކުރުމަށް ހޯދާ ވަގުތުކޮޅަކީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. ކުރުކޮށް ބުނަންޏާ އެއީކީ ފަތިސް ނަމާދަށް ތެދުވެގެން ގޮއްސަ އަޅުގަނޑުމެން ރާއްޖޭގަ ލިބޭ 15 މިނެޓު ފަތިސް ނަމާދުގެ ބަންގިއާ ގަމަތާ ދޭތެރޭ. އެހެންވެ އަޅުގަނޑު ދަނީ އަޅުގަނޑު ބައްޕަޔާއެއްކޮށް އޭރުގެ އިސްލާމީ މަރުކަޒަށް ގޮސް ބަންގިއާ ގަމަތާ ދޭތެރޭ ލިބޭ ވަގުތާ ބައްޕަ ނަމާދު ނިމިގެން، ބައްޕައަކީ ވަރަށް ގިނައިން މީހުންނާ ވާހަކަ ދައްކާ މީހެއް. އެހެންވީމަ އެ ވަގުތުކޮޅު ވެސް މެކްސިމައިޒް ކޮށްލެވޭތޯ އަޅުގަނޑު ބަލަން. އަޅުގަނޑު މަޑުކޮށްލަން ބައްޕަ ނިމެންދެކަށް. ދެން އަޅުގަނޑު ދަނީ މަޣްރިބް ނަމާދަށް ބައްޕަޔާ ގޮސް އިޝާ ނަމާދާ ޖެހެންދެން ކީރިތި ޤުރުއާނަށް ހުސްކުރަނީ. އެހެންވެ މި ބުނަނީ ވަގުތު ގާތްގަނޑަކަށް އަޅުގަނޑަށް މި ލިބެނީ ދޮޅުގަޑިއިރު އެންމެ ގިނަވެގެން. އެންމެ ގިނަވެގެން ދޮޅުގަޑިއިރު ނަމަވެސް މެކްސިމައިޒް ކުރެވިއްޖެ ނަމަ، ނުވަތަ އޭގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ ހިފެއްޖެ ނަމަ، އެއީކީ ވަރަށް ފައިދާ ހުރި ވަގުތުކޮޅަކަށް ހަދާލެވޭނެ ވަގުތުކޮޅެއް އެއީކީ. އަދި އެހެންމެ އަޅުގަނޑު ދޭ ނަސޭހަތެއް ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ކުދިންނަށް ޚާއްޞަކޮށް. އެއީ ކުދިން އެބަ ޖެހޭ ޗުއްޓީތަކުގަ މިކަމާ ތަންކޮޅެއް ބޮޑަށް އުޅެން. ކީރިތި ޤުރުއާނަކީ އެ ދަސްކުރަން ފަށާފި ނަމަ ވަރަށް ފަސޭހައިން ދަސްވާ އެއްޗެއް. އެހެންވީމަ ވަގުތު ބޮޑަށް ދެވޭ ވަރަކަށް މި މިސާލަކަށް ޗުއްޓީތަކުގަ ސްކޫލްތަކަށް ނުދަންޏާ އަހަރުމެންނަށް ވަގުތު ހޯދޭނެ. އެހެންވީމަ ޗުއްޓީތަކުގަ ކީރިތި ޤުރުއާން ހިތުދަސް ކުރުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ނަސޭހަތްތެރިވަން. އެގޮތުން އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އަޅުގަނޑަށް ލިބުނި އެންމެ ބޮޑު ޗުއްޓީއެއް އެއީ އަހަރެއްގެ ތެރޭގަ ދަސްކުރީމަ. އަޅުގަނޑު އެ ޗުއްޓީގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ތިން ފޮތާ ބައި ދަސްކުރެވުނު. އެހެންވީމަ އެ ޗުއްޓީ ވީހާވެސް ބޮޑަށް އޭގެ ރަނގަޅު ގޮތުގަ ބޭނުން ހިފޭތޯ ބަލަން ޖެހޭ. މި ފުރަތަމަ ޖަމާޢަތެއްގަ ނަމާދު ކޮށްދިން އިރުގަ އަޅުގަނޑު އުމުރުން ވާނެ 11 އަހަރު. އަޅުގަނޑު ގްރޭޑް 5ގަ. އޭރުން އަޅުގަނޑު އުމުރުން 10 ނުވަތަ 11 އަހަރު ވާނެ. އެރޭގަ މި ވީގޮތަކީ ފަތިސް ނަމާދަށް އަޅުގަނޑު އާންމުކޮށް މި ނިކުންނަނީ ޝޭޚް އިސްމާއިލްއާ އެއްކޮށް ގިނައިން ނިކުމެވޭނެ. ދެން ނިކުތް ވަގުތު ދެން އެހެން މީހަކު މި ބަންގި ގޮވީ. ދެން ޝޭޚު ބުނެފި އެރޭގަ، ސުލްޠާން މިރޭގަ ނަމާދު ކޮށްލަން ވާނެ. ބުނީމަ އަޅުގަނޑު ބުނެފިން ދެން އާއެކޭ. ދެން ޝޭޚުއާ ދެކޮޅަކަށް ނުކެރޭނެ ބުނާކަށް. އެއީ އަޅުގަނޑުމެން ބައްޕައެއް ގޮތަށް ދެކޭ މީހެއް އެއީކީ. އެހެންވީމަ ދެން ޝޭޚުއާ އެއްކޮށް ގޮސްފިން. ދެން ޝޭޚު ބުނެފި ބަންގި ގޮވި މީހާ ކައިރި، ސުލްޠާނާ މިރޭ ހަވާލު ކުރާށޭ ނަމާދު ކުރަން. ދެން އެރޭގަ އަޅުގަނޑު ފުރަތަމަ ޖަމާޢަތެއްގަ ނަމާދު ކުރީ. އެއަށްފަހު 3 އަހަރުގެ މެދުކެނޑުމަކަށްފަހުގަ އަޅުގަނޑު އަނެއްކާވެސް އިމާމުވެ ނަމާދު ކުރީ އަލްއުސްތާޛް ފިރާޤް މުޙައްމަދު ފުޅުގެ އެދުމުގެ މަތިން. އެއީ އަޅުގަނޑުގެ އުސްތާޛް، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އުސްތާޛް، ފަހުން ޠޮއިބާ މިސްކިތު އިމާމަކަށް ހުންނެވި. ދެން އެއީ އަޅުގަނޑު ވަރަށް ޤަދަރު ކުރާ ބޭފުޅެއް. އެހިސާބުން އަޅުގަނޑު އިމާމުވެ ނަމާދު ކުރަން ފެށީ. އެގޮތަށް ގޮސް އަޅުގަނޑު އަހަރެއްގެ ތެރޭގަ އަޅުގަނޑު ތަރާވީޙް ކުރީ 2015ގަ. އެއީ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސައީދާ އެއްކޮށް. ނަމަވެސް، ކަން މިހެން ހުރި އެއްކަމަކު، އަޅުގަނޑު އަދިވެސް ވަރަށް ޖެހިލުންވާ ކަމެއް އޮވޭ. އެއީ ކޮންމެ އަހަރަކުވެސް ފުރަތަމަ ރޭ އަޅުގަނޑު އަދިވެސް ޖެހިލުންވޭ. މިދިޔަ އަހަރުގަވެސް އަޅުގަނޑު ވަރަށް ޖެހިލުންވި ރެއެއް އެއީކީ. އަޅުގަނޑު މިކޮޅުގަ ހުރެފަ މި މާލެ ގޮސް އަޅުގަނޑު ފުރަތަމަ ކުރީ ހަނދާންވާ ގޮތުން 16 ވަނަ ފޮތް. އެރޭ ހަމަ ޖެހިލުންވެފަ ހުރީ. ދެން މީ މުރާޖާ މި ދާ ގޮތަކީ، މުރާޖާ ކުރާނީ އަބަދުވެސް ކޮންމެ ރެޔަކުވެސް މި ބުނާ ގޮތުން، މިސާލަކަށް އަޅުގަނޑު މިރޭ ކުރީ ދޭއް، މާދަމާ ކުރަން މި އޮތީ ތިންވަނަ ފޮތް. އެހެންވީއިރު މިރޭގެ ތަރާވީހަށް ފަހުގަ އަޅުގަނޑު މި ގެޔަށް އައިސް ނިދުމުގެ ކުރިއަށް ތިންވަނަ ފޮތް ކިޔާލާނެ. ނުވަތަ ނުކިޔެއްޖެ ނަމަ، އެ ދެން ވަރުބަލިކަމާ މި ކަންތައްތައް ހުންނަ ގޮތުން ނުކިޔެއްޖެ ނަމަ ފަތިސް ނަމާދު ފަހުން ނުވަތަ ހާރުގަޑީގަ ހޭލާފަވެސް އެ ފޮތް ކިޔާލެވޭތޯ ބަލަން. ދެން މި އަޅުގަނޑުމެން ގޭގަ އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ހުރިހާ ކުދިންނަކީ ވެސް މިކަމުގަ ވަރަށް އެއްބާރުލުން ދޭ ބައެއް. އަޅުގަނޑު މިހާރު 10 އަހަރު މިވީ މި ހުއްޓުމެއް ނެތި ކޮންމެ އަހަރަކުވެސް ތަރާވީހު ކުރާތާ. އެއީ ކޮވިޑުގެ އަހަރުގަވެސް އަޅުގަނޑު ގޭގަ ހިފްޒުކޮށް، މުޅި ޤުރުއާން އެއްކޮށް، އަޅުގަނޑުގެ ދޮންބެއާ އެއްކޮށް މި ތަރާވީސް ކޮށްދިނީ. އެއީ ގޭގެ މީހުންނަށް. އަދި އެހެންމެ އަޅުގަނޑުގެ ދޮންބެ މި މިދިޔަ 4 އަހަރު އަޅުގަނޑުގެ ބައިވެރިޔަކީ ތަރާވީހުގަ. އެއީ 2020، 21، 22، 23 އަދި 24، 5 އަހަރުގެ ބައިވެރިޔަކީ އަޅުގަނޑުގެ ދޮންބެ. އެހެންކަމުން އަޅުގަނޑު އެންމެ ގިނައިން ކިޔާދޭ މީހުންގެ ތެރޭގަ ހިމެނޭނެ އަޅުގަނޑު ދޮންބެ. އޭނަ ވެސް އަޅުގަނޑަށް ކިޔާދޭނެ. އަޅުގަނޑު ވެސް އޭނައަށް ކިޔާދޭނެ. އަދި އެހެންމެ އަޅުގަނޑު މަންމަ އަބަދުވެސް ވަގުތެއް ވެއްޖިޔާ ހަމަ ބަލާދޭނެ އެރޭގެ ކިޔަން އޮންނަން ޖެހޭ ބައި. އަދި އެހެންމެ އަޅުގަނޑުގެ ތިއްތަ، އަޅުގަނޑު އަނބިކަނބަލުން ވެސް މި ކީރިތި ޤުރުއާން އެރެއަށް އޮންނަ ބައި ތައްޔާރު ވާން ބޭނުން ވެގެން ހިތުން ކިޔާދޭން ބޭނުން ވެއްޖާ ބަލާދޭނެ. އަދި އެހެންމެ ފާހަގަކޮށްލަން ޖެހޭ އަޅުގަނޑު ކޮއްކޮ ސުލައިމް، އަޅުގަނޑުމެން ކިޔަނީ އޭނަ މިހާރު ފާތިހު. އެއީ އޭނައަކީ އަޅުގަނޑުމެންނަށް ކުށެއް ޖެހިއްޖިއްޔާ އޭނަ ލައްވާ ރަނގަޅުކުރަން ބުނެފަ އޮންނާނެ. އެހެންވެ އޭނަ ހުންނާނެ ހަތިމެއް ދީފަ. އެއީ މިސާލަކަށް ހާފިޒަކަށް ވެސް ގޮއްސާނެ ނޭނގިގެން ހަމަ ނުބައި ތަންކޮޅެއް ކިޔަނިކޮށް ލާ ނުދެވި. އެހެންވީމަ އޭނަ އަތުގަ އޮންނާނެ މި ކުޑަ މުޞްޙަފެއް ދީފަ. އޭނަ ލާދޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކިޔަނީ އޭނައަށް އަލްފާތިޙް. އަލްފާތިޙަކީ ނުބައިކޮށް ކިޔޭ ހިނދުގަ މި ރަނގަޅުކޮށްދޭން ހުންނަ މީހާ. އޭނައަށް އަޅުގަނޑު އެބަ ކިޔާދެން މަޣްރިބް ނަމާދު ނިންމާފަ އައިސް، އިޝާ ނަމާދަށް އަޅުގަނޑު ދާ މަގުމަތީގަ އަޅުގަނޑު އެބަ ކިޔާދެން އޭނައަށް ވެސް. މި އެރޭގަ ކިޔަން ޖެހޭ ބައި. އެހެންވީމަ އަޅުގަނޑު ބުނަން ބޭނުންވަނީ ކޮންމެ ރެއަކަށް ވެސް ވަރަށް ރަނގަޅަށް ތައްޔާރު ވެވޭނެ. މަދުވެގެން ހަތަރެއް ނުވަތަ ފަސް ފަހަރު ކޮންމެ ދުވަހަކު އެރޭ ކިޔަން އޮންނަން ޖެހޭ ބައި އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ކިޔޭތޯ ބަލަން. ދެން ބައެއް ރޭރޭ އައިސްދާނެ ތަންކޮޅެއް ދަތިކޮށްދާ ރޭރޭ ތިން ފަހަރު، އެންމެ މަދުވެގެން ތިން ފަހަރު ކިޔާލެވޭތޯ ބަލަން. ބައްޕަ ދަންނަވާނެ އަބަދުވެސް ދީނަށް ޚިދުމަތްކުރަން ޖެހޭނެ. އެގޮތުން އަޅުގަނޑުމެން ގޭގަ އަބަދުވެސް އަޅުގަނޑުމެން އުޅުނު ކޮޓަރީގަ ހުންނަ ރޭޑިއޯގަ ކީރިތި ޤުރުއާން ޖަހާފަ ހުންނަ ނުވަތަ ޙިކުމަތްތެރި ޢަރަބި ޅެން މިފަދަ ތަކެތި ޖަހާފަ ހުރުމުން އަޅުގަނޑުމެންގެ ހިތް ވަރަށް ބޮޑަށް އެކަމަށްޓަކާ ލެބިގެން ދިޔަ. އަދި އެހެންމެ އޭގެން ފައިދާވެސް ވި. އެއީ ކީރިތި ޤުރުއާން އަޑު އިވިފަ ހުރުމުން، އަޑު އިވިފަ ހުންނަ ގިނަ ތަންތައް ފަސޭހައިން ނަގައިގަނެވި ދަސްކުރަން ވެސް ފަސޭހަވެގެން ދިޔަ. އަދި އެހެންމެ ބައެއް ޅެންތަކަކީ އޭރުގަ ރޭޑިއޯ މެދުވެރިކޮށް ބައްޕަ ޖައްސަވާފަ ހުންނަ ޅެންތަކަކީ އަދިވެސް މިއަދާ ހަމަޔަށް އޭގެން ފައިދާ ކުރާ، އަދި އެހެންމެ އެއްޗެހި ހިތުދަސްވެފަ ހުރި އެއްޗެހި ކަމުގަ ވެފަވަނީ. ނިޒާމީ ގޮތެއްގަ ދީނީ ޢިލްމުގެ ތެރެއަށް ވަދެގެން އައީ، އަދި ޢަރަބި ޢިލްމުގެ ތެރެއަށް ވަދެގެން މި އާދެވުނީ ސްކޫލް ދައުރުން ފެށިގެން. އެއީ އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ވަނީ އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާގެ ގްރޭޑް 1ކަށް. އަޅުގަނޑު ހަނދާންވާ ގޮތުން އޭރުގަވެސް ޢަރަބި ބަހަށް، އޭރު އަދި ޢަރަބި ކިޔަވާކަށް ނުވެސް ފަށަން. ނަމަވެސް ޢަރަބި ބަހަށް އޮންނަ ލޯތްބެއްގެ ބޮޑުކަމުން އަޅުގަނޑުގެ ނަންކޮޅު އަޅުގަނޑު ހެއްދީ ޢަރަބި. އެގޮތުން ގްރޭޑް 1ކުން 12އަށް އަޅުގަނޑު އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާގަ ކިޔެވިން. އަޅުގަނޑު ސްކޫލް ނިމުނީ 2018 ވަނަ އަހަރުގަ. އަދި އެހެންމެ އެޔާއެކު އަޅުގަނޑު ބޭރުގެ ޔުނިވާސިޓީތަކަށް އެޕްލައި ކުރިން. އެގޮތުން މަދީނާގެ އަލްޖާމިޢަތުލް އިސްލާމިއްޔާއަކީ މީގެ އެއް ޔުނިވާސިޓީ. އެއަށްފަހު އަޅުގަނޑު މަސްޖިދުލް ފުރުޤާނުގަ ވަގުތީ ގޮތުން އިމާމަކަށް އަޅުގަނޑު މަސައްކަތްކުރިން. އަޅުގަނޑު 5 މަސް ދުވަހު ފުރުޤާން މިސްކިތުގަ ވަޒީފާ އަދާކުރުމަށްފަހު އެތަނަށް ދާއިމީ މީހަކު ހަމަޖެއްސުމާއެކު އަޅުގަނޑުގެ ބައްޕަ ދެންނެވި އޭ ސުލްޠާނޭ، މިކޮޅުން މާނައީ ރާއްޖޭގެ ޔުނިވާސިޓީއަކަށް ވަންނަންވީނޫންހޭ، ތިހެން ހުއްޓަ ވަގުތުތައް ގެއްލިގެން ގޮއްސާނެ. އެ އިރުޝާދުގެ މަތިން އަޅުގަނޑު އައިޔޫއެމްއަށް ނުވަތަ އިސްލާމިކް ޔުނިވާސިޓީ، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވާސިޓީއަށް ވަދެ އެތަނުގެ ބެޗެލާސް ޑިގްރީ ހާސިލް ކުރި. އެގޮތުން އަޅުގަނޑު 2019ގެ ޖޫން މަހު، 2022 ވަނަ އަހަރުގެ ޖޫން މަހާ ހަމަޔަށް ދިރާސާތުލް އިސްލާމިއްޔާ ނުވަތަ ބެޗެލާސް އޮފް އިސްލާމިކް ސްޓަޑީޒް އިން ދަސްވެނިވެ ބެޗެލާސް ހާސިލް ކޮށްފަވާނެ. އަދި އެއަށްފަހު 2 މަސް ދުވަސް ފަހުން، މާނަޔަކީ ބެޗެލާސް ނިމުމަށްފަހު 2 މަސް ދުވަސް ތެރޭގަ އަޅުގަނޑު ވަނީ އަލްޖާމިޢަތުލް އިސްލާމިއްޔާ، މަދީނާގެ އަލްޖާމިޢަތުލް އިސްލާމިއްޔާ ހޮވިފަ. އަދި 3 މަސް ދުވަސް ތެރޭގަ އަނެއްކާވެސް އަޅުގަނޑު މިވަނީ ކިޔެވުމުގެ ތެރެއަށް އެނބުރި އާދެވިފަ. އަލްމަދީނަތުއް ނަބަވިއްޔާއަކީ އަބަދުވެސް އަޅުގަނޑު އަންނަން ބޭނުންވި ތަނެއް. އެގޮތުން ކިޔަވަން މިތަނަށް އަންނަން ލިބުމަކީ ވަރަށް ބޮޑު ފުރުސަތެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އޭގެ އެންމެ މުހިއްމު ސަބަބަކީ މަދީނާއަކީ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމީ ދައުލަތް ފައްޓަވާ ކުރިއަށް ގެންދެވި މަދީނާ ކަމުގަ ވާތީވެ. އަދި އެހެންމެ ޢަޤީދާ ޤަޟިއްޔާތަކުގަ އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ އެންމެ ހަރުދަނާ އުޞޫލުތައް ގެންގުޅޭ ޔުނިވާސިޓީތަކުގެ ތެރޭގަ މަދީނާގެ އަލްޖާމިޢަތުލް އިސްލާމިއްޔާ ހިމެނޭތީ. ސަބަބަކީ ޢަޤީދާ ރަނގަޅު ނުވެ އިންސާނާގެ އެއްވެސް ކަމެއް ކުރިޔަކަށް ނުދާނެ. ޢަޤީދާއަކީ އިންސާނާގެ ބިންގާ. އެހެންކަމުން ޢަޤީދާ ރަނގަޅު ކުރުމަކީ އެންމެ މުހިއްމު އެއް ސަބަބު މިތަނަށް އައުމުގެ. އަދި އެހެންމެ މަދީނާގެ ޚާއްޞިއްޔަތުތަކުގެ ތެރޭގަ ހިމެނޭ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިސްކިތްކޮޅު، އެ މިސްކިތްކޮޅަށް ޒިޔާރަތްކުރުމަކީ އެކަމުގެ ސަބަބުން އިންސާނާއަށް ޘަވާބު ލިބޭ ކަމެއްކަމުގަ ވާތީ، އެކަހަލަ ކަންކަން ވެސް ގިނަ ގިނައިން ކުރެވޭތޯ މަދީނާއަށް އައުން ވަރަށް މުހިއްމު. އަދި އެހެންމެ މަދީނާގަ ކިޔެވުމަކީ އަޅުގަނޑުގެ މައިންބަފައިންގެ ވަރަށް ބޮޑު އުއްމީދެއް. އެހެންވެ، އަޅުގަނޑު މި ޖާމިޢާ އިޚްތިޔާރު ކުރީ. އަޅުގަނޑު މިހާރު ތަޢުލީމް ޙާޞިލް ކުރަމުންދަނީ މަދީނާގެ އަލްޖާމިޢަތުލް އިސްލާމިއްޔާގެ ކުއްލިއްޔަތު ޝަރީޢާ ނުވަތަ ފެކަލްޓީ އޮފް ޝަރީޢާގެ ބެޗެލާސް ޑިގްރީގަ. އަޅުގަނޑު މިހާރު ތަޢުލީމް ޙާޞިލް ކުރާ އަހަރަކީ ތިންވަނަ އަހަރު އަދި ފަސްވަނަ ސެމިސްޓާ. މި ދާއިރާގަ ކުރިއަށްދާން ބޭނުންވާ ކުދިންނަށް އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ، މިކަމުގަ އިޚްލާޞްތެރިވެވޭތޯ ބަލާށޭ. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ޢަމަލެއް ޤަބޫލު ނުކުރައްވާނެ އެކަލާނގެ އިޚްލާޞްތެރި ނުވެވޭނަމަ. އަދި އެހެންމެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ އެއްގޮތަށް ކީރިތި ޤުރުއާން އުނގެނުމުގައިވެސް، ދީނީ ޢިލްމު އުނގެނުމުގައިވެސް، އަދި އެޔަށް ދަޢުވަތު ދިނުމުގައިވެސް ކަން ކުރެވޭތޯ ބަލާށޭ. އަދި އެހެންމެ ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ކުދިންނަށް، އަދި އެހެންމެ ދީނީ ޢިލްމު އުނގެނޭ ކުދިންނަށް ބުނެލަން ބޭނުންވަނީ، ކޮންމެ ކުއްޖެއްވެސް، އަދި ބޮޑެތި މީހުން ކަމުގަ ވިޔަސް، ކޮންމެ ދުވަހެއްގައިވެސް، ކޮންމެސް މިންވަރެއްގެ ކަމެއް އެކަމާ ގުޅޭގޮތުން ކޮށްލެވޭތޯ ބަލާށޭ. އެއީ، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގައިވޭ، وأن أحب الأعمال إلى الله أدومها وإن قل. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިވެގެންވާ ޢަމަލަކީ، އޭގަ ކިތަންމެ މަދުން ކުރެވުނު ކަމުގަ ވިޔަސް، ދާއިމީ ގޮތެއްގަ ކުރެވޭ ކަންކަމެއް. އެހެންވީމަ، ކީރިތި ޤުރުއާން ވެސް އެއްމަސް ދުވަހު، ދެމަސް ދުވަހަކުން ހިތުދަހެއް ނުކުރެވޭނެ އެހާ އެކަމުގަ ނޫޅެވެންޏަކަށް. އެކަމަކު، ކޮންމެ ދުވަހަކު ބައި ޞަފުޙާ މިންވަރެއް ނުވަތަ ޞަފުޙާއެއް ހަމަ ނުވިޔަސް ދަސްކޮށްލެވޭތޯ ބަލާ. ދެން އަދި އެހެންމެ ދީނީ ޢިލްމުވެސް، ޙަދީޘްތަކާ މިއެއްޗިހި ނޭނގޭ އެއްޗިހި ޢިލްމުވެރިން ކައިރި އަހަން ޖެހޭ. އެމީހުން ކައިރި އޮޅުން ފިލުވަން ޖެހޭ. އެއްވެސް މީހަކަށް ހުރިހާ އެއްޗެއް ނުއިނގޭނެ. އެހެންވީމަ، އެކަމުގަވެސް ކެތްތެރިވާން ޖެހޭ. ކެތްތެރިކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެޔަށް އެއްވެސް މިންވަރެއް ނެތި ޖަޒާ ދެއްވާ ކަމެއް. އަދި އެހެންމެ އެއްވެސް ހިސާބެއް ނެތި އެމީހުންނަށް ހިސާބު ބެއްލެވޭނެ ކަމަށް ވަޢުދުވެފައިވާ ފަރާތެއް. އެހެންކަމުން އިޚްލާޞްތެރިކަން، އަދި އެހެންމެ ދާއިމީ ގޮތެއްގަ މިކަން ކުރުން، އަދި އެހެންމެ ވަރަށް މުހިއްމު ކަމެއް، ވަގުތު ބޭކާރު ނުކުރުން. ވަގުތު ގެއްލިއްޖިއްޔާ، ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން، ވަގުތު ތިބާ ބުރިކޮށްލާނެ. އަދި އެހެންވެސް ރަނގަޅު ސިފަތަކުގަ، ރަނގަޅު ސިފަތައް މީހާގެ ގައިގަ އަށަގަންނުވަން ޖެހޭ. ކެތްތެރިކަމާ، ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، އަދި އެހެންވެސް ރަނގަޅު ކަންކަން. އަދިވެސް ދެން ހުރި ގޯސް ކަންތައްތަކުން ވެސް ދުރުހެލިވާން ޖެހޭ. ދޮގު ހެދުމާ، މަކަރުވެރިކަމާ، ހީލަތްތެރިކަމާ، މިހެން ގޮސް ގޯސް ސިފަތަކުން ވީހާވެސް ވަރަށް ދުރުހެލިވޭތޯ ބަލަން ޖެހޭ. އަދި ވަރަށް މުހިއްމު ކަމެއް އެއީކީ، ރަނގަޅު އެކުވެރިން ޚިޔާރު ކުރުން. ރަނގަޅު އެކުވެރިން ޚިޔާރު ނުކުރެވިއްޖެނަމަ، އޭނާގެ ފަރާތުން ގޯސް އަސަރު ތިބާއަށް ކުރާނެ. އަދި އެހެންމެ ރަނގަޅު އެކުވެރިން ޚިޔާރު ކުރެވިއްޖެނަމަ، ރަނގަޅު އަސަރު ކުރާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީވެސް ހެޔޮ. ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته.